श्रीधराय नमः, श्रीकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। ॐ भूः ॐ भवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सत्परे इन्द्रं भर्गो देवस्य धीमहि धियो जोनः प्रचोदयात्। ओमापो ज्योतिर्संवृतं ब्रह्मवोद्भवस्वरूपं सारम् शुभाभ्याम् शुभेश्वभणे अभ्युदय मुहूर्ते श्री महाविष्णुवराग्रया प्रवर्तमानस्य अद्य ब्रह्मणः देवराध्ये श्वेतवराह कल्पे वैवस्वतमन्तरे कलियुगे प्रथमपादे जम्भूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणभागे श्रीवेङ्कटाचलस्योत्तरभागे श्रीरङ्गस्योत्तरप्रदेशे कृष्णा गोदावरीवर्मध्यदेशे इद्रुगण ममानुकोण्डि कुमारजाः पाणिग्रहण महोत्सवाख्यान्तभूतं वरपूजा मण्डपे अस्मिन् देशे वर्तमान व्यावहारिक च कृपाकरा क्षमा सत्यर्थमभ्युदय अर्थं च अयोध्या गोत्रस्य यस्मरामनामदीय कुमारीयाः चरंजी लक्ष्मी सौभाग्यवती साई तेजस्वी नामदीयस्य इतुरु चपन्नि मम द्वितीय कुमारीयाः पाणिग्रहण महोत्सव शुभ कर्मणि कन्यादान अधिकार सिद्ध्यर्थं वरपूजाम् अहम् స్వాగతం అమ్మ మీరు వదిన గారికి
स्वागतम अस्तु शुभ स्वागतम मल्लाबाई स्वागतम अस्तु शुभ स्वागतम उनको मत इसमें वीर भावगार की मम्मी रोधन गार की तरवार अबाई సార్ కొంచెం ఒక వంద చేయాలి సార్ మీరే అండి ఫస్ట్ కొంచెం లోపల చేయాలి సార్ కొంచెం మేడం ఆగండి మేడం సార్ వేసిన తర్వాత కొంచెం సార్ కొంచెం టర్న్ కావాలి మేడం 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 మీరు అటువైపు వెళ్ళరు మేడం ూర్యశ్రీ కూర్చో
సార్ కొంచెం టన్ కాదు సార్ అలా ఓకే వారికి కూడా అమ్మాయికి కూడా ఆడుకుంటుంది కొంచెం గుర్తుపెట్టేసి గ్రంథం ఇవ్వండి అద్భుతం కొంచెం టన్ కావాలి ఓకే ఓకే సార్ స్వస్తి స్త్రీ వ్యావహార చాంద్రమాన ప్రభవాది షష్ఠి సంవత్సరాల మధ్య శారవి నామ స్వస్తి స్త్రీ వ్యావహార చాంద్రమాన శ్రీ శారది నామ సంవత్సరం ఆశ్వీజ శుద్ధ చతుర్దశి తత్కాల పౌర్ణమి శుక్రవారం అశ్విని నక్షత్రయుక్త మిథున లగ్న పుష్కరాంశమునందు బావగారు మా ద్వితీయ కుమార్తె చిరంజీవి లక్ష్మి సౌభాగ్యవతి మీ ద్వితీయ కుమారుడు చిరంజీవి అబ్బాయి పేరు ఇచ్చి చెప్పండి ఇచ్చి గతమునందే వివాహ నిశ్చయము చేసుకుని ఉన్నాము సుముహూర్తమునకు మీ బంధుమిత్ర పరివార సమేతముగా ఇచ్చేసి మదర్పిత కర్పూర చందన తాంబూలములు స్వీకరించి మమ్ములను ఆనందింపచేయ ప్రార్థన చేసిన పాటకు తీసుకుని ఇద్దరు కలుపుకుని అబ్బాయి నోటి గమనించండి తేజోచ్చావస్థ ప్రసవే అస్మినో బాహుభ్యాం భూష్ణోహస్తాభ్యాం మరొక రెండు గ్లాసుల్లో వాడకూడదు.
ಡಿಸ್ಟರ್ಬ್ ಆಗ್ತಾನೆ
Thank you.
Thank you.
Thank you.
शुभकामनाएं
కృతా గౌరీ పూజా చ భరత్ సర్వం నమ ఆత్మాంతర సంఖ్య ప్రాప్త్యర్థం దీర్ఘ సుమంగళీక ప్రాప్త్యర్థం ఏతత్ ధరం సర్వం శుభగతా సిద్ధిరస్తు చేసినప్పుడు ఏం చెప్తా అయ్యో ఇది శ్రీ గౌరీ పూజా సంపూర్ణం. మళ్ళా ఒక 20 నిమిషాలు సంవత్సరే దక్షిణాయనే సంతృతం ఆస్తి నివాసే
ఆదా
మంచి పని చేసిన పైకి అసలు అప్లై చేయాల్సింది అప్పుడు అందాం అనుకున్నాను మీ లేడీస్ వాయిస్
అన్నం లేవు బ్రో, లైట్ కొంచెం పైకి లేవటవా, హైట్ లేవట కొంచెం. వీళ్ళకొస్తుంది ఇంకా కొంచెం పీట కొంచెం వెనక్కి అనుకుంటే ఫ్రీగా ఉంటుంది. మేడం మీరు ఇలా కొంచెం జరిగింది తిరిగా Thank you.
ట్రెడిషనల్ ట్రెడిషనల్ డిజైన్ బాబు ట్రెడిషనల్ తీసుకోవాలి మేడం గుడ్ మేడం ఉన్నాయి తీసుకురావాలి సార్వభౌమ ప్రతీకాఖ్యాస్తాం సుందా దండోతం విదే
గురించి చెప్పండి. ధర్మే చ అర్థే చ కామే చ నాపి చరితవ్యాః. ధర్మే చ అర్థే చ కామే చ నాపి చరామి. ధర్మే చ అర్థే చ కామే చ నాపి చరితవ్యాః. ధర్మే చ అర్థే చ కామే చ నాపి చరామి. అబ్బాయి చంద్రుడు కన్యాదాన సంపూర్ణ పుణ్య ఫలప్రాప్తి రస్తు కొంచెం Thank you.
Thank you.
కదా నా క్యాండిల్ కూడా తీసుకోవాలి కదా స్వచ్చాత్ నవ విప్రయ స్వాస్మ
ಸಂಚರೇಮ ನಾಕಸ್ಯ ಪುಷ್ಟಿಮಸಾರೋ ವೈಷ್ಣವೀಂ ಲೋಕಹಿಮಾದಯಂತಾಂ ಕಾತ್ಯಾಯನಾಯ ವಿದ್ಮಹೆ ಕನ್ಯಾಕುಮಾರಿ ಧೀಮಹಿ ತನ್ನೋ ದುಃಖಿ ಪ್ರಚೋದಯಾತ್. ಮಾಂಗಲ್ಯಾಚಿತ್ತಾಣದೇವತಾಭ್ಯೋ ನಮಃ. ಯದಾ ಭಾಗವತಾಸಕ್ತ್ಯನುಸಾರೇಣ ಆರ್ಧನಾರಿಕೇಣ ಸಕಲಾನ್ ನಿವೇದಯಾಮಿ. ಯದಾ ಭಾಗವತಾಸಕ್ತ್ಯನುಸಾರೇಣ ಪೂಜಾಂತರ್ಗತ ಶುಷ್ಕನಾಳಿಕೇರ ನಿವೇದಯಾಮಿ. ಓಂ ಪ್ರಾಣಾಯ ಸ್ವಾಹಾ ಅಪಾನಾಯ ಸ್ವಾಹಾ ಜ್ಞಾನಾಯ ಸ್ವಾಹಾ ಉದಾನಾಯ ಸ್ವಾಹಾ ಸಮಾನಾಯ ಸ್ವಾಹಾ. ಓಂ ಪ್ರಾಣಾಯ ಸ್ವಾಹಾ ಅಪಾನಾಯ ಸ್ವಾಹಾ ಜ್ಞಾನಾಯ ಸ್ವಾಹಾ ಉದಾನಾಯ ಸ್ವಾಹಾ ಸಮಾನಾಯ ಸ್ವಾಹಾ. ಗೌರಿ ದೇವಿಯೇ ನಮಃ. ಕದಲಿ ಫಲಾನಿ ಓಂ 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 ಲಕಸಂ ಸ್ವಾಮಿ ವಿಶೇಷ ಆರಾಧನಾಖ್ಯಾಂಗಭೂತ ಸ್ವಾಮಿನೇ ನಮಃ. ಶುದ್ಧ ಆಚಮನ ಸಮರ್ಪಯಾಮಿ ಸಮಸ್ತ ಉಪಚಾರ ಪೂಜಾನಿ ಸಮರ್ಪಯಾಮಿ. ಸ್ವಾಮಿಸ ದಕ್ಷಿಣಾ ತಾಂಬೂಲ ಸಮರ್ಪಯಾಮಿ. ದಾತಾ ಪ್ರಸ್ತಾದ್ಯಮದಾ ಜಹಾರ ಸಕ್ರ ಪ್ರವಿದ್ವಾನ್ ಪ್ರತಿ ಸಶ್ಚದಸ್ರಃ ತ್ವಮೇವ ವಿದ್ವಾನ್ ಮೃತಯಃ ಭವತಿ ನಾನ್ಯ ಪಂದಾ ಅಜನಾಯ ಉಚ್ಯತೆ. ಓಂ ಮಹಾದೇವಿ ಚ ವಿದ್ಮಹೇ ವಿಷ್ಣುಪತ್ನೇ ಚ ಧೀಮಹಿ ತನ್ನೋ ಲಕ್ಷ್ಮೀ ಪ್ರಚೋದಯಾತ್. ಕಾಚಾಜನಾಯ ವಿದ್ಮಹೇ ಕನ್ಯಾಕುಮಾರಿ ಧೀಮಹಿ ತನ್ನೋ ದುರ್ಗಿ ಪ್ರಚೋದಯಾತ್. ಮಾಂಗಲ್ಯಗುಣೀ ದೇವತಾಯೈ ನಮಃ. ವೇದೋಕ್ತಂ ಸ್ಮರಣ ದಿವ್ಯಮಂತ್ರ ಪುಷ್ಪಾಣಿ ಸಮರ್ಪಯಾಮಿ. ವಿಶೇಷ ಆರಾಧನಾಖ್ಯಾಂಗ ಭೂತ ಯಜಮಾನಸ್ಯ ರಕ್ಷಣಾರ್ಥಮ ಅಭ್ಯುದಯಾರ್ಥಂಚ. ಸಾರ್ ಕೊಡ್ ಪೈಕರ ಮುಂಚೆ ಕೊಡಿ ರಾಜಶೇಖರ್ ಗಾರು ಈ ದಂಪತಿ ಕೊಡ ಸರ್ ಪೈಕರ.
ఇద్దరు ఒకసారి నేర్చు నుంచి అన్నగారు సార్ కొంచెం లైట్ నెక్కి జరిపి దూరం జరుపుకు అబ్బాయి తీసుకోవాలి సార్ అబ్బాయి వేసుకుందాం లైట్ ప్రథమే ధర్మే చ ద్వితీయే అర్థే చ తృతీయే కామే చ చతుర్థే మోక్షే చ పంచమే కుటుంబే చ షష్ఠమే సంతానే చ సప్తమే ప్రథమే ధర్మే చ ద్వితీయే అర్థే చ తృతీయే కామే చ చతుర్థే మోక్షే చ పంచమే కుటుంబే చ షష్ఠమే సంతానే చ సప్తమే ప్రథమే ధర్మే చ ద్వితీయే అర్థే చ తృతీయే కామే చ చతుర్థే మోక్షే చ పంచమే కుటుంబే చ షష్ఠమే సంతానే చ సప్తమే ప్రమధితవ్యం కుడికాల బటన్ చేసి చూసా మాయ బటన్ చూసా ఎడవకాల బటన్ వెళ్తుంటే ఆరు సార్లు తిరిగి ఏడవసారి అబ్బాయి దాని మీద తిరుగుతుంది ప్రథమే ప్రథమే ధర్మే చ ద్వితీయే అర్థే చ తృతీయే కామే చ చతుర్థే మోక్షే చ పంచమే కుటుంబే చ షష్ఠమే సంతానే చ సప్తమే ప్రమధితవ్యం ప్రమధితవ్యం ప్రథమే ధర్మే చ ద్వితీయే అర్థే చ తృతీయే కామే చ చతుర్థే మోక్షే చ పంచమే కుటుంబే చ షష్ఠమే సంతానే చ సప్తమే ప్రమధితవ్యం ప్రథమే ధర్మే చ ద్వితీయే అర్థే చ తృతీయే కామే చ చతుర్థే మోక్షే చ పంచమే కుటుంబే చ షష్ఠమే సంతానే చ సప్తమే ప్రమధితవ్యం Thank you.
అమ్మాయికి మొత్తం అల్లడి మాట్లాడు. Thank you.
మేడం మేడం కొంచెం సైడ్ చేయండి కొంచెం ప్లీజ్ లైటింగ్ మాట్లాడండి కొంచెం
ಸಿಂಹ
మిక్కిలినేని రాజశేఖర్ గారి దంపతులు కోడలికి ఆశీర్వదించి ఇచ్చుతున్న బంగారు సువర్ణ ప్రధాన పుటుంగరము తేజోచ్చావిస్వతి ప్రసవే అశ్వినో బాహుభ్యాం ఉష్ణో హస్తాభ్యాం పతద్విష్ణస్తవతే ఇద్దరికి వే నక్షత్రం సార్ అందరూ
మేడం అక్కడ వాళ్ళిద్దరు వాళ్ళిద్దరు కూడా జాయిన్ అవ్వండి. కొబ్బరికాయ కాదు ఇలా చూడు, చాలా బాగుంటుంది గ్రూప్ ఫోటో బాగుంటుంది. వైకుంఠంలో లక్ష్మి నారాయణ ఇద్దరు కూడా ఆకడుతున్నాక ఎవరింత బంగారం ఇస్తారో అనిపించినట్టు బంగారం ఇస్తా వాళ్ళు ఇచ్చి ఎవరికి వీటి ఇస్తారు వాళ్ళు ఇద్దరు సార్ కైలాసంలో శివపార్వతి కూడా అవుతున్నారట, ఎవరైతే బంగారం తీసుకోవాలి సరస్వతి ఇద్దరు కూడా ఆడుతున్నారు, ఎవరైతే బంగారం ఇస్తారు వాళ్ళకి చెప్తే ఎవరికి వెళ్ళి ఇస్తారు వాళ్ళు పక్కన పెట్టేసి ఒకసారి చూడండి చిరికే పట్టింది మంగళహారతి భోజనం చేసి వచ్చిన తర్వాత మాట్లాడతారు.
మీరు మేనత్తారు కదా, మీరు కూడా రండి అమ్మా. అడుగు పిలిచారండి, మంగళ అతిథి పట్టండి, అతిథి పట్టండి, అందరండి, నలయంగా వచ్చేయండి. మేడం వచ్చాను అండి. కొంచెం ముందుకు రండి మేడం, ముందుకు రండి, అబ్బాయి దగ్గర రండి, కొంచెం ముందు రండి, మీరు దగ్గరకు ఉండండి, మీరు మేడం ఒక్కొక్క అందరి దగ్గరకు ఉండండి, ఈక్వల్గా ఉండండి, అలా దగ్గరకు వచ్చేయండి. ఓకే కొంచెం సార్ మేడం, కొంచెం ముందు రండి, మీరు వచ్చేయండి పిల్లలు. ఆడబడుచు
కూర్చో బ్యాక్. ఓకే ఓకే సార్, ఓకే సార్, బెటర్ బెటర్.